హాయ్ ఫ్రెండ్స్, అందరికి నమస్కారం అండి. సో ఈ వీడియోలో ఏంటి అంటే ఆర్పిఎం, రొటేషన్స్ పర్ మినిట్, వాటర్ టెంపరేచర్ సెల్సియస్లో అండ్ టైమ్ ఇంటర్వెల్. ఓకే, సో ఈ 3 డిఫరెంట్ ఫ్యాక్టర్స్ అనేది చాలా ఇంపార్టెంట్ వాషింగ్ మిషన్ని హ్యాండిల్ చేసేటప్పుడు. సో అవేంటి, ఎలా వర్క్ చేస్తాయి అనేది ఈ వీడియోతో మీకు క్లారిటీ అయితే ఇచ్చేస్తాను. ఓకే, సో ఫస్ట్ ఎగ్జాంపుల్గా నేను మిక్స్డ్ లోడ్ అనేది సెలెక్ట్ చేసుకున్నాను. సో ఇక్కడ మీరు చూస్తే స్క్రీన్లో టెంపరేచర్ 40 degrees ఉంది. నేను టచ్ చేస్తే 30, 20 అండ్ ఇది ఏంటి అంటే మీరు చల్ల నీళ్ళతో వాష్ చేసుకోవాలనుకుంటే వాషింగ్ మిషన్లో ఈ ఆప్షన్ సెలెక్ట్ చేసుకోవచ్చు. ఓకే, సో బట్ అదైతే సరిగ్గా ఉతకదని మీరు గమనించాలి. ఓకే, సో ఇక్కడ నేను ట్రై చేస్తే 40 మించిపోవట్లా. ఓకే, అంటే మీనింగ్ ఏంటి అంటే ఈ మిక్స్డ్ లోడ్ అనేది 40 degrees Celsius మించి వాటర్ అనేది అలో చేస్తే బట్టల్లో డ్యామేజ్ అయ్యే అవకాశం ఉందని మీనింగ్. ఓకే, సో అదేవిధంగా మీరు టైం గమనిస్తే 45 minutes వరకు ఇక్కడ మనకు టైం ఇంటర్వెల్ చూపిస్తుంది. స్పిన్నింగ్ స్పీడ్ చూస్తే మనకు ఇది మ్యాక్సిమం ఎంత అలో చేస్తుంది అంటే లోయెస్ట్ అప్ టు 400 వరకు అలో చేస్తుంది అండ్ మ్యాక్సిమం 1400 వరకు అలో చేస్తుంది. ఓకేనా, సో మిక్స్డ్ లోడ్ సంబంధించింది సెట్టింగ్స్ ఈ విధంగా ఉన్నాయి. బట్ ఒక్కసారి మీకు సింథటిక్ చూపిస్తే ఇది ఎందుకు చేంజ్ అవుతున్నది మీకు క్లారిటీ అయితే వస్తుంది. ఓకే, సో ఇప్పుడు చూడండి, నేను సింథటిక్ సెలెక్ట్ చేసుకున్నాను. టెంపరేచర్ చేంజ్ చేస్తే 30, 40, 20 కోల్డ్ వాటర్ అలో చేస్తుంది. అదేవిధంగా అప్ టు 60 degrees వెళ్ళింది అంటే 60 degrees Celsius వేడి నీళ్ళు వరకు ఇది సపోర్ట్ చేస్తుంది. ఎందుకంటే సింథటిక్లో పాలిస్టర్ మెటీరియల్ వస్తుంది, సో అది ఎంత వేడిని తట్టుకుంటుందని మీనింగ్. ఓకేనా, ఒకవేళ 60 మించి 90 కూడా ఉంది, అది ఎందుకు అలో చేయట్లేదు అంటే దాన్ని మించి అలో చేస్తే అవి చిరిగిపోతాయని మీనింగ్. ఓకేనా, సో అదే విధంగా మీకు ఇంకోటి గమనించండి, ఇక్కడ స్పిన్నింగ్ స్పీడ్ అనేది 1200 వరకు సపోర్టెడ్ వస్తుంది. ఓకే, దానికి తర్వాత 800, 600, 400, 14 వస్తుందో ఏదో చూడండి. సో 400, 0, సో 1200 వరకే సపోర్టెడ్. 1400 ఎందుకు రాలేదంటే ఎక్కువ అలో చేస్తే బట్టలు చెరిగిపోతాయని మీనింగ్. ఓకేనా, ఇక్కడ మనకి 90 ఉంది. ఈ 90 అన్నది ఇక్కడ ఉన్న ఏదో ఒక మూడ్లో సపోర్ట్ చేస్తుందని మీనింగ్ ఫ్రెండ్స్. ఓకే, ఇక్కడ ఇంకోటి మీరు గమనించాల్సింది ఏంటి అంటే ఇక్కడ 60 degrees దగ్గర నాకు 1 hour 19 minutes వెళ్ళిపోయింది. ఓకే, అదే నేను 40 సెలెక్ట్ చేసుకుని అనుకోండి 59 minutesకి వెళ్ళిపోతుంది. అంటే ఇది కూడా మీరు గమనించాలి, మనం సెలెక్ట్ చేసుకున్న వేడిని బట్టి కూడా టైం ఇంటర్వెల్ అనేది మారిపోతుంది. ఓకేనా, సో ఫ్రెండ్స్ ఓవరాల్గా మీకు ఈ హ్యాండిలింగ్ అనేది అర్థమైంది అనుకుంటున్నాను. సో ఎందుకంటే ఇది తెలిసి పెట్టుకోవడం మీ బాధ్యత. ఎందుకంటే దీనివల్ల మీకు ప్రయోజనం కూడా ఉంటుంది, ఏ లెవెల్ మెయింటైన్ చేసుకోవాలి, ఎలా చేసుకోవాలి అన్నది. సో తెలిసి పెట్టుకోవడంలో తప్పేం లేదు. మీకు ఒకవేళ ఇది తెలిసింది అనుకోండి, మీరు ఏ వాషింగ్ మిషన్ అయినా హ్యాండిల్ చేయగలరు. ఓకేనా, సో ఫ్రెండ్స్ దీని మించి మీకు ఏదైనా డౌట్ ఉంది అంటే నాకు చెప్పండి, నేను రెస్పాన్సిబుల్గా ప్రతి ఒక్కరికి రిప్లై అయితే ఇస్తాను. అండ్ అదేవిధంగా మా ఛానల్ లోపల విజిట్ చేసి ప్లేలిస్ట్లోకి వెళ్ళండి, అక్కడ బోష్కి సంబంధించిన సపరేట్ ప్లేలిస్ట్ అయితే ఉంది, అన్నీ వాచ్ చేయండి. వాషింగ్ మిషన్ని మీరు క్లియర్గా హ్యాండిల్ చేసుకోండి. ఓకేనా, సో ఈ వీడియో ఇంతవరకు ఫ్రెండ్స్, తిరిగి నెక్స్ట్ వీడియో కలుద్దాం. అందరికీ టేక్ కేర్, బాయ్.